이름이 뭐예요? 서예은. 서예은? 어디서 왔어요? 자야이치요. 네. 오늘 여기 숲에 와서 가장 먼저 본 게 뭐예요? 흙도 있고, 또 이 블럭도 있고, 숲도 있고. 우리 구름도 보고 나무도 보고 햇님도 보고 그거 얘기하면 돼요. 고양이야. 구름이요? 그럼 친구들하고 오늘 했던 놀이 중에서 가장 재밌었던 건 뭘까요? 부여잡기요. 블럭 찾기? 아, 그랬구나. 오늘 여기 나오니까 좋아요? 네. 아, 다음에 여기 구룡숲 다시 한번 오고 싶어요? 네. 아, 그럼 한번 크게 외쳐줄래요? 구룡산 최고라고? 구여사 최고. 아, 구룡산 최고. 더 크게 예은아. 구여사 최고. 아,